이거 보니 또 계속 맴돌아요. 다 같이 해볼까요? One ring shadow, one prince light. 아, 감사합니다. 아, 네, 안녕하세요. 우리 파이널 판타지 14 모험가 여러분들. 네, 저는 이번에 파이널 판타지 14 7개 반역자의 메인 테마곡 섀도우 브링어스 한국어 버전을 부르게 된 서은광이라고 합니다. 반갑습니다. 우리 멜로디 팬 여러분들도 아마 잘 아실 거지만 제가 게임을 굉장히 좋아해요. 그리고 일단 파이널 판타지 이 시리즈 자체가 제가 어릴 때부터 했던 게임이라서 너무 익히 잘 알고 있죠. 특히 이번 파이널 판타지 14가 온라인 MMORPG라고 알고 있는데 벌써 5주년이 됐다고 해요. 그 정도면 게임성이 굉장히 높다는 거 아니겠습니까? 같이 할까요, 여러분들? 얼마나 좋을까. 네, 이 노래 혹시 다 아시나요? 네, 우리 이수영 선배님께서 부르셨던 얼마나 좋을까라는 노래인데 20년 정도 전에 이 파이널 판타지 노래라고 제가 알고 있어요. 이수영 선배님 다음으로 또 제가 파이널 판타지의 이제 테마곡을 함께 하게 돼서 정말 가문의 영광입니다. 되게 중요한 노래인 만큼 혼신의 힘을 다해서 제가 불러봤습니다. 예. 저만의 색깔로 이렇게 표현하려고 했는데 잘 했나요? 엄지척. 감사합니다. 영어 버전도 사실 나왔기 때문에 아마 익숙하신 분들이 많을 거예요, 그죠? 특히 이 노래를 녹음하면서 그 가사를 생각하면서 불렀는데 테마곡 스토리가 빛을 몰아내고 어둠을 불러오다, 되게 스토리와 그런 걸 잘 표현해낸 것 같아서 한국어 버전으로 또 듣는 재미가 더 쏠쏠하지 않을까 생각을 합니다. 저음부터 고음까지 굉장히 다양한 이제 음역대와 완전 락 사운드에 굉장히 되게 웅장하고 게임과 정말 딱 맞는 듯한 느낌을 너무 받았어요. 워낙 제가 평소에 락을 좋아해요. 우와! 저랑 아주 찰떡이겠구나 라는 생각을 좀 했습니다. One brings shadow, one brings light. 이 부분이 일단 그 메인 테마곡의 그 스토리와 가장 잘 맞는 가사라고 생각이 들어서 이 부분이 또 계속 맴돌아요. 다 같이 해볼까요? One brings shadow, one brings light. 아, 감사합니다. 네, 뭐가 떠오르시나요? 네, 고양이죠. 네, 미코테 이제 종족이 있는데 이쁘고 멋있고 귀엽고 해서 많은 우리 멜로디 여러분들이 좋아해 주시지 않을까 생각이 들었습니다. 우리 사랑하는 파이널 판타지 14 모험가 여러분들, 7개 반역자 메인 테마곡 섀도우 브링어스 뮤직비디오 있으니까 또 많이 사랑해 주시고요. 음악도 많이 들어주시면 감사드리겠고 1월 12일 날 파이널 판타지 14 신규 업데이트 크리스탈의 잔광이 업데이트 된다고 합니다. 와, 레벨 60까지 무료로 또 플레이 가능하다고 합니다. 와, 많은 우리 모험가분들 파이널 판타지 14 함께 해주셨으면 감사드리겠습니다. 저도 게임 광으로서 여러분들과 함께 파이널 판타지 14 함께 하도록 하겠습니다. 게임에서 만나면 반갑게 인사해요, 우리. 네. 혹시 저 시작하면 뭐 아이템 하나 뭐 이렇게 뭐 주시나요? 네, 혼자 줍줍하라고 하십니다. 마지막으로 우리 멜로디 여러분들, 그리고 게임을 좋아하시는 많은 분들, 우리 파이널 판타지 14 정말 재밌거든요. 그만큼 우리 메인 테마곡 섀도우 브링어스 열심히 불렀으니까 많은 사랑과 응원 부탁드리면서 저는 이만 내려가도록 하겠습니다. 파이널 판타지 14 파이팅!